आज डिब्रुगढ़ मुख्यमंत्री सोनोवाल संबदमेल सरकार चतुर्थ बर्षपूर्ति और मोदी सरकार द्वितीय कार्यकाल प्रथम बर्षपूर्ति उपलक्षे दुयोखन सरकारे ग्रहण कर विभिन्न जनकल्याणमूलक आँचन विस्तृत विवरण मुख्यमंत्री सर्बानंद सोनोवाले संबद माध्यमक सम्बोधन कर स्वच्छ भारत जनधन योजना आदि केन्द्र सरकार विभिन्न आँचन सरकार ग्रहण कर जनकल्याणमूलक आँचन खतियान दांगी धरे सर्बानंद सोनोवाले कोविड आक्रांत स्वास्थ्यमंत्री ड हिमন্ত বিশ্ব শর্মাই দিনে নিশায় আরম্ভ করা করোনা বিরোধী অভিযানেরও ভূয়সী প্রশংসা করে মুখ্যমন্ত্রী। স্বাস্থ্য বিভাগের তরফের পৰা আমার স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, রাজ্যিক মন্ত্রী পীযুষ হাজরিকা আর স্বাস্থ্য বিভাগের বিষয়া কর্মচারী সকলে দিনে নিশায় কাম করে স্বাস্থ্য বিভাগের আন্তঃগাঁথনি অবস্থা টনকিয়াল করার ক্ষেত্রে যে উল্লেখযোগ্য ভূমিকা পালন করেছে এই কথা অসমৰ জনগণে সকলোৱে মনত ৰাখিছে। মই তেখেতসকলক ধন্যবাদ জনাইছো। কোভিড নাইণ্টিনৰ বিৰুদ্ধে যিখন যুঁজ আমি সকলোৱে মিলি দিছোঁ, এইখন যুঁজত জয়ী হোৱাৰ লক্ষ্যৰে আমি সকলোৱে সংকল্পবদ্ধ হৈছোঁ। কোভিড নাইণ্টিনৰ বিৰুদ্ধে অসম চৰকাৰৰ তৰফৰ পৰা স্বাস্থ্য বিভাগৰ ডাক্তৰ, নাৰ্ছ, আশা কৰ্মকৰ্তাসকল, MPW কর্মকর্তা সকল, ল্যাবরেটরি টেকনিশিয়ান সকল, সাফাই কর্মী সকল আর এম্বুলেন্সর চালক সকল, চালক সকলক সহযোগ করা সহযোগী সকল সকলোৱে করোনা ভাইরাসের বিরুদ্ধে সন্মুখের পৰা বলিষ্ঠতাৰে যুঁজ দিছে। তার বাবে আমি তেখেতসকলৰ স্বত কৃতজ্ঞ আর সমান্তরালভাবে এই যুঁজত দৃঢ়তাৰে সহযোগিতা আগবঢ়াইছে অসমৰ পুলিশ বিষয়া কর্মচারী সকল,